자, 첫 번째 시간에는 상 부분에서 순열과 주합하고 행렬을 끝내야 돼요. 그래서 순열과 주합, 행렬 이 부분에 대해서 할 건데요. 왜 그러냐면 이게 내년이 되면 1학기 기말고사에 무조건 이게 나오는 파트인데 한 번도 안 다뤄보고 그때 됐을 때 부랴부랴 하면 점수 자체가 이게 보장이 안 됩니다. 또 순열과 조합이라는 파트가 생각보다 굉장히 어려워요. 고1 애들한테 되게 어렵게 느껴져요. 왜 그러냐면 우리가 이제 나중에 너가 이제 수능시험을 볼 때 확률과 통계라는 파트를 배우는데 이 확률이라고 하는 게 뭐냐면 probability, P라고 썼는데 이 P, 확률이라고 하는 것은 모든 경우의 수분의 특정 경우의 수. 그러니까 쉽게 말하면 주사위하고 동전을 동시에 던졌을 때 주사위는 3의 배수와 동전은 앞면이 나올 확률은 얼마인가? 예를 들어 이런 거야. 그러니까 나올 수 있는 전체 경우의 수분에 내가 구하고자 하는 특정 경우의 수를 수학에서는 확률이라고 하는 거야. 근데 확률과 통계라고 하는 게 뭐냐? 쉽게 말하면 수능시험에 낸단 말이야. 그러면 내가 지금 뭐라고 이야기하냐면 모든 경우의 수분의 특정 경우의 수 이렇게 이야기했단 말이야. 그런데 이 경우의 수를 구하는 것을 우리가 바로 여기에서 배우는 거야. 그러니까 경우의 수를 알아야 내가 확률을 이해할 수 있을 거 아니냐 이 말이야. 그러니까 경우의 수라고 하는 부분에 대해서 이제 우리가 배워보자 라고 하는 게 바로 순열과 조합이라는 파트예요. 자, 그러면 이제 우리가 경우의 수다라는 말이 무슨 말이냐면 시행이라고 하는 것을 트라이얼을 통해서 발생할 수 있는 사건의 경우, 이게 경우가 오케이션인지 어쩐지는 잘 모르겠지만 아무튼 그런 것을 의미하는 거야. 그래서 여기서 나와 있는 경우의 수, 나올 수 있는 경우의 수라는 말을 이해할 수 있겠어? 네. 예를 들어서 보자. 경우의 수란 말은 내가 주사위를 던졌어. 그럼 나올 수 있는 경우라고 하는 게 뭐냐? 경우의 수라고 하는 게. 이게 발생할 수 있는 게 뭐냐 이 말이지. 그러니까 1, 2, 3, 4, 5, 6 이게 나오는 이 자체를 경우의 수라고 한다 이 말의 뜻이에요. 그러니까 6가지 경우가 나올 수 있다. 이렇게 우리가 이야기를 한단 말이야. 그러면 이 경우의 수에는 바로 합의 법칙과 곱의 법칙이 있어요. 합의 법칙과 곱의 법칙이라고 하는 게 있어요. 자, 합의 법칙이다라고 하는 게 뭐냐면 쉽게 말하면 동시에 일어나지 않을 경우. 그게 말이 되게 어려운데 동시에 발생할 수 없는 경우. 동시에 발생할 수 없는 경우. 얘는 합의 법칙을 써야 돼. 또 어떤 문장에서 또는 이라는 이런 말이 있으면 우리 합의 법칙을 써야 돼. 그 다음에 아무튼 이런 거야. 그럼 곱의 법칙은 뭐냐? 반대로 동시에 일어나는 경우. 그 다음에 이 또는 대신에 그리고 또는 연속해서 일어나는 경우. 연속해서 발생해야만 하나의 사건이 완성이 되는 경우. 하나의 사건이 완성되는 경우. 이럴 때는 우리는 곱의 법칙이라는 말을 쓰는데 이 말이 되게 어렵잖아. 그래서 내가 이제 이거에 대해서 내가 이제
이거에 대해서 이제 경우를 들어주도록 할게요. 이거에 대해서 이건 어떤 경우냐? 이건 어떤 경우냐? 이 경우를 한번 내가 예시를 한번 들어보자라는 소리냐. 자, 예를 들어서 여기가 학원이야, 학원. 여기가 집이야, 집. 버스 1번. 버스 뭐가 돼? 33번. 버스 뭐가 돼? 72번. 뭐 예를 들어서 이런 것이 학원에서 집으로 갈 수 있는 경우라고 생각을 해볼게. 그러면 학원에서 집으로 갈 수 있는 경우는 몇 가지인가? 라고 물어보면 뭐 1 곱하기 2 뭐 이런 경우가 아니란 말이지. 왜? 1번을 타게 되면 나는 33번을 못 타잖아. 1번도 타고 33번을 탈 수 있었을 때 이럴 때는 우리 동시에 일어난다고 그래. 그러니까 내가 1번 버스를 타고 집에 가고 있으면 33번을 뭐 한다? 타고 갈 수가 없다 이런 말의 뜻이야. 그런 때는 우리가 동시에 발생하지 않았다라고 이야기해요. 1번 버스를 타거나 또는 나는 뭐 한다? 33번을 타야지만 우리 집으로 가. 그러니까 또는이라는 문장으로 연결이 되기 때문에 이건 다 뭐냐? 합의 법칙이다. 그러니까 하나를 다 더해주면 나는 학원에서 집으로 갈 수 있는 모든 경우가 된다. 이렇게 이야기하는 거예요. 아니면 뭐 이렇게 이야기할 수도 있잖아. 버스 2가지 방법이 있고 지하철 3가지 방법이 있다. 여기 학원, 여기 집. 그럼 버스를 타고 갈 수 있는 경우는 2가지. 지하철을 타고 갈 수 있는 것은 3가지. 버스를 타거나 또는 지하철을 타야지만 나는 집으로 갈 수 있다. 따라서 뭐한다? 2 더하기 3이다. 이런 어떤 개념이에요. 또는이라는 어떤 말. 그러면 이거하고 이제 우리가 이거하고 대비해서 우리가 생각을 해보자 라는 소리야. 자, 여기 학원이 있어, 학원. 학원에서 내가 이제 윤석열이 하고 연병을 해가지고 윤석열이가 반란을 일으켜가지고 집에는 못 돌아가고 어떤 술집을 갔습니다. 그리고 이제 얘 이제 뭡니까? 쉽게 말하면 비상경에 제압이 되니까 이제 술집에서 집으로 이렇게 갈 수 있는 길이 뭐 2가지가 있다고 칩시다. 그러면 이렇게 문장을 물어봐요. 나는 학원에서 집으로 갈 수 있는 경우는 몇 가지 경우인가? 그럼 나는 학원에서 술집을 가거나 또는 술집에서 집으로 가야 사건이 완성이 되는 게 아니란 말이야. 학원에서 술집을 가고 그리고 술집에서 집으로 가야지만이 나는 학원에서 집으로 가는 이 사건이 완성이 되는 거야. 이럴 때는 우리 수학에서 뭐라고 이야기하냐면 연속해서 해야지만이 하나의 사건이 완성이 된다 이렇게 보는 거야. 그러니까 나는 학원에서 술집을 가야 되고 그리고 술집에서 뭐한다? 집으로 가야만 된다. 그래야지만이 나는 학원에서 집으로 가는 사건이 완성이 되는 것이다. 그러니까 이렇게 그리고라는 말로 연결이 된다 이 말인 것이에요. 뭔 말인지 이해됐어요? 그래서 이런 걸 우리 뭐한다? 연속해서 일어난다 라는 어떤 말을 쓰는 거예요. 그럼 무슨 말 하는지 이해돼요? 자, 예를 들어서 내가 동전 하나 그 다음에 뭐 한다고? 주사위 하나를 자 동시에 던졌을 때 일어날 수 있는 모든 경우의 수는 몇 가지인가? 당연히 여기는 앞뒤 2가지, 여기는 1, 2, 3, 4, 5, 6 6가지. 얘 던지고 얘 던져야지만 하나의 사건이 완성이 돼. 무슨 법칙? 고배 법칙. 그러니까 2개를 곱하니까 바로 12가지 주사위하고 동전을 동시에 던졌을 때 혹은 연달아 던졌다 이 말도 다 똑같은 말이에요. 그럼 연달아 던졌다라는 말은 무슨 말이냐? 동전 하나 던지고 주사위 하나를 던졌다. 그래야지만 어쩐다. 내가 지금 어떤 사건을 구하고자 하는 그 사건 전체가 완성이 된다 이 말의 뜻이에요. 뭔 말인지 이해돼요? 그러니까 쉽게 말하면 이런 거죠. 윤석열이가 쿠데타를 일으켰어. 그러면 쿠데타를 일으킨 것으로 어떤 지가 목적이 달성된 게 아니고 국회를 해산하고 새끼들을 자기 불순문자를 다 잡아들이고 이래야 지가 말하는 어떤 사건이 독재가 완성이 될 거 아니냐 이 말이에요. 그러면 이게 이거 되고 이거 돼야지만이 이 전체의 하나의 쿠데타가 완성이 된다. 이런 어떤 개념이에요. 말을 이해할 수 있겠죠, 그렇죠? 그래서 우리가 합의 법칙, 고배 법칙 이런 말들을 정확하게 이해를 해야 된다 이 말의 뜻이고요. 그 다음에 이 경우의 수를 구하는 것이 뭐 합의 법칙, 고배 법칙
아니에요. 이 순혈과 조합이라고 하는 것 또한 뭐하냐? 바로 경우의 수를 구하는 방식입니다. 순혈과 조합 또한 뭐한다? 경우의 수를 구하는 방식이라. 그 다음에 이 하나 법칙, 곱의 법칙, 순혈 조합 이런 거 말고도 우리가 경우의 수를 구하는 방법 중에 하나가 바로 뭐라고 이야기하냐면 이게 뭐라고 이야기하냐 하나하나 이렇게 세준 것을 우리가 뭐라고 이야기하냐면 이것을 미쳐버리겠구만. 이것을 하나하나 세준다라고 이야기를 해서 이게 요즘은 잘 쓰지를 않다 보니까 제가 이제 미쳐버리겠네요. 맞아요. 뭐가 있냐면 수형도를 그려서 뭐라고요? 수형도를 그려서 뭐 한다고? 경우의 수를 따져주는 이런 어떤 방식이 있어요. 그럼 수형도를 그려서 우리가 한다라는 말은 자, A가 터졌을 때 B가 터졌을 때 C가 터졌을 이 세 가지 경우가 있는데 A가 터지면 그 다음은 어떻게 되고 B가 터지면 그 다음은 어떻게 되고 C가 터지면 그 다음은 어떻게 된다. 이렇게 일일이 이렇게 찾아주는 것을 우리는 뭐라 그러냐. 수형도를 그려서 경우의 수를 따져줬다 이렇게 이야기해요. 이게 마치 나무 위에 어떤 이런 어떤 가지들처럼 보이잖아요. 그래서 이게 나무 숫자예요. 형상 형자, 그림 도자거든요. 그러니까 나무의 어떤 가지들의 형상을 띄게 하나하나를 찾아주는 이런 방식을 수형도를 그렸다 이렇게 이야기해요. 이렇게 우리가 이렇게 경우의 수를 따져주는 경우도 있어요. 나중에 이제 한번 해줄게요. 자, 그 다음 이제 순혈과 조합에 대해서 이야기를 해 드릴게요. 그러면 순혈과 조합은요, 항상 전제가 있어요, 전제. 서로 다른 앵계에서, 그러니까 존재하는 것들이 다 어때야 돼? 서로 다 달라야 돼. 존재하는 게 똑같으면 안 되는 거야. 항상 머릿속에. 뭐한다? 존재하는 서로 다른 몇 개 중에서 앵계 중에서. 자, 예를 들어 서로 다른 세 명의 사람이 있다고 치자. 자, 서로 다른 세 사람 중에서 아니면 서로 다른 10사람 중에서 내가 반장, 부반장을 뽑았다라고 생각을 해봐봐. 자, 서로 다른 10명 중에서 나 반장, 부반장을 뽑았다라고 생각을 해보자. 그러면 이 말은 무슨 말이니? 자, 사람들이 쭉 10명이 있어. 그 중에서 나는 뭐 한다고? 대표 2명을 선택한 다음에 너가 반장이 될래? 너가 부반장이 될래? 아니야. 너가 반장이 될래? 너가 부반장이 될래? 그들에게 뭘 하는 거지? 명칭을 부여했거나 그들에게 순서를 부여한 그런 꼴이 되는 거야. 너희가 무엇인가에 따라서 나는 그것을 다른 경우로 취급하겠다 이런 소리야. 쉽게 말하면 뭐한다? 10명 중 2명을 선택한 다음에 너가 더 앞에 올래? 너가 더 뒤에 올래? 아니면 너가 더 앞에 올래? 너가 더 뒤에 올래? 그들에게 뭐 한다는 소리야? 순서를 부여한다는 소리야. 혹은 너가 반장을 할래? 너가 부반장을 할래? 명칭을 부여했다는 소리야. 그러니까 너가 어떤 명칭에 따라서 어쩐다고 나는 그것을 다른 경우로 생각을 하겠다 이런 개념이라고. 이해됐어? 그래서 서로 다른 N명 중에서 만나고 반장, 부반장을 내가 뽑는 경우 그 말은 서로 다른 10명 중에 2명을 선택한 다음에 그 2명에게 명칭을 부여했다, 순서를 부여했다 이런 개념이에요. 그렇게 순서를 부여하는 것이 바로 수훈혈. 그래서 얘를 permutation. 그래서 얘는 뭐라고 했냐면 서로 다른 N명 중에서 뭐 한다고? R명을 뽑은 다음에 그 R명을 뭐 했다? 일렬로 나열했다. 이런 개념인 거예요. 그러면 이 조합은 뭐냐? 조합은 서로 다른 N명 중에서 R명을 선택만 했다 이 말이에요. 그러니까 뭐 한다? 청소당번 2명을 선택했다 이런 개념이야. 1번, 2번을 내가 선택하든 2번, 1번 선택하든 어때? 똑같은 거야 그것은. 그러니까 걔네들은 단지 선택만 하는 것을 우리는 뭐라 그러냐면 조합이라고 이야기해. 그래서 앵커멘션 R 이렇게 표현하는데 자 여기서 몇 가지만 먼저 이야기를 해볼게요. 자 3명을 일렬로 나열하는 경우는 몇 가지지? 제일 앞자리에 올 수 있는 사람은 몇 사람? 3사람.
두 번째는 두 사람, 세 번째는 한 사람. 그런데 그 세 사람들을 다 동시에 뭐한다? 동시에 일렬로 나열해야지만 하나의 사건이 완성이 되니까 뭐 해줘야 돼? 곱의 법칙. 이해됐어? 그래서 우리가 세 사람을 일렬로 나열하는 경우를 바로 3팩토리얼. 이걸 다른 말로 이야기하면 어떤 뜻이냐면 서로 다른 세 명이 있는데 그 세 명을 뽑은 선택한 다음에 그 세 명에게 뭐 했다? 명칭을 부여했다 이런 개념이에요. 다시 한번. 서로 다른 세 사람이 있는데 세 사람을 선택을 했어. 아니 세 사람이 있는데 세 사람을 선택한 경우는 한 가지밖에 없어요. 그러니까 그걸 별로 신경을 안 쓰고 이 세 사람에게 명칭을 부여했다 이런 소리예요. 그것을 우리는 뭐라고 이야기하냐? 바로 3 permutation 3 이렇게 이야기해요. 그래서 서로 다른 세 사람에서 세 사람을 선택한다면 그 세 사람에게 명칭을 부여했다. 이런 것을 우리는 뭐라 하냐면 3 팩토리얼 이렇게 이야기해요. 3 팩토리얼이라는 뜻이 바로 3 곱하기 2 곱하기 1이다 이런 뜻이다. 그럼 5 팩토리얼은 무슨 뜻이겠니? 그러면 여기다 5 팩토리얼에다 6을 곱하면 얼마일까? 아 그러니까 그게 뭐냐고. 그렇지. 이게 바로 6 팩토리얼이라는 소리지. 그러니까 m 팩토리얼을 했다가 m 플러스 1을 곱하면 뭐가 되겠니? 당연히 m 플러스 1 팩토리얼이 되지 이놈아. 뭔 말인지 이해돼? 네. 5 팩토리얼 했다가 6을 곱하면 얼마라고? 6 팩토리얼 했다고. 그래서 이 팩토리얼한 개념을 먼저 좀 이해를 좀 하셨으면 좋겠어요. 그 다음에 이제 이게 뭐 3 퍼뮤테이션 제로 이게 이제 0이 아니고요. 얘는 1이라고 해요. 0 팩토리얼은 그럼 뭐냐? 얘도 1이라고 해요. 예, 그렇게 이야기합니다. 그래서 아직 이걸 이게 의구심을 가지거나 그런 내용이 아니고요. 이거는 이제 150페이지를 봐보세요. 150페이지. 거기에 이제 2번을 좀 봐보세요. 2번. 2번에 이건 뭐냐면 정의이기 때문에 기억을 해야 돼요. 정의이기 때문에. 이제 영어로 얘기하면 렘마 이런 어떤 개념이기 때문에 이해를 하셔야 됩니다. 그래서 m 팩토리얼, 그 다음에 m 퍼뮤테이션 제로, 0 팩토리얼 이런 개념을 먼저 기억을 하셔야 됩니다. 여기는 아무것도 아닌데도 우리는 몰라요. 나중에 보면 0 팩토리얼이 0이다 이렇게 생각하는데 그게 아니에요. 1 팩토리얼은 그럼 뭐겠어? 그래, 그것도 똑같이 1이야. 그리고 이걸 왜 이렇습니까? 라고 이야기하면 이것도 하나의 행위라고 보는 거야. 이것도 그런 경우가 하나의 행위라고 보는 거라고, 수학에서. 그래서 이렇게 이야기를 합니다. 그 다음에 이 조합이라고 하는 건 뭐라고 내가 이야기했냐면, 자, 조합을 먼저 이야기를 한번 해볼게요. 그러니까, 순열은 내가 뭐라고 그랬지? 순열은? 자, 예를 들어서, 서로 다른 10명 중에서 2명을 선택을 했다. 그래서 그 2명한테 뭐 한다? 반장, 부반장. 자, 10명 중에서 반장, 부반장을 뽑을 경우는, 자, 반장이 될 수 있는 경우는 몇 가지야? 10가지. 부반장. 그런데 반장, 부반장을 동시에 뽑아야 하나의 사건이 완성이 되잖아. 그것을, 이걸 이렇게 표현하고 계산을 이렇게 하는 거야. 별로 어렵지 않지? 왜냐하면 여기에서 내림차순 2개를 곱하기 하라 이런 개념이야. 그러니까 10 퍼뮤테이션 3은 뭐가 되겠어? 10 곱하기 9 곱하기 8 이렇게 되는 거지. 내용 여기까지 이해됐니? 그러면 내가 분자분에 똑같이 7, 6, 땡땡땡 1. 자, 이걸 분자분에 똑같이 곱하기 할게. 이게 뭐라는 소리야? 그렇지. 그래서 7 팩토리얼을 똑같이 곱하기 했다라고 생각을 해봐봐. 그러면 당연히 뭐가 되냐면 이 위에 분자는 10 팩토리얼이 되고 분모는 7 팩토리얼이 되지. 그래서 얘를 계산을 어떻게 하냐면 10 팩토리얼을 뭘로? 10 빼기 3 팩토리얼로 나누었다. 얘를 계산할 때 이렇게 계산하자. 이런 개념이에요. 이건 어떻게 된다고? 10 팩토리얼 어떻게 계산하자? 8 팩토리얼로 나눴다. 이런 개념이다. 이해됐어? 그럼 당연히 n 퍼뮤테이션 r은 무슨 뜻이 되겠어? n 팩토리얼을
뭘로? n-r 팩토리얼로 나눴다 이런 개념이라니까. 이 뜻이라니까. 뭔 말하는지 이해됐어? 이게 이제 원래는 어떤 뜻이냐면, 자, n에서부터 내림차순을 r개를 곱하게 합니다. 그러니까 n-1 이게 이제 두 번째 수제야. 그러니까 당연히 뭐가 되냐면 n- 뭐가 돼? n-2 뭐 이런 식으로 쭉 가가지고 뭐가 되겠니? n-r 플러스 1 여기까지 우리 계산해주면 돼. 그런데 이제 여기 바로 밑에 것은 당연히 뭐가 되겠어? n-r 팩토리얼 n-r 팩토리얼이 되겠지. 땡땡땡땡 뭐가 돼? 1. 그래서 여기도 뭐가 되냐? n-r 팩토리얼을 계산했겠지. 그러니까 얘를 n 팩토리얼, n-r 팩토리얼로 나누다 이런 개념이에요. 내용 여기까지 이해돼요? 그래서 우리가 n 퍼뮤테이션 r은 이렇게 내가 앞으로 계산을 하는 거구나. 기억을 하시면 돼요. 그 다음에 n 컨비네이션 r은 어떤 뜻이냐? 얘는 뭐라고 이야기했지? n 퍼뮤테이션 r을 r개를 뭐 한다는 소리? r개를 구별을 안 한다는 소리라니까? 그러니까 r개를 구별을 한다라고 하는 것만큼 나누기를 해줘야 돼. 그럼 r개를 일로로 나누는 경우는 몇 가지? r 팩토리얼이지. 그러니까 n 퍼뮤테이션 r을 r 팩토리얼로 나눠주면 n 컨비네이션 r이 되는 거야. 다시 한번. 서로 다른 n개에서 r개를 선택을 한 다음에 그 r개를 일렬로 쫙 나열하는 게 n 퍼뮤테이션 r이라니까? 그러면 n 컨비네이션 r은 무슨 뜻이냐고. n 퍼뮤테이션 r을 r 팩토리얼로 나눠주면 된다고. 쉽게 말하면 뭐가 돼? 이 말의 뜻은 어떤 뜻이라고? n 컨비네이션 r 이 r개를 일렬로 나열을 하라. 이 말의 뜻이 바로 이 뜻이라고. 쉽게 말하면 얘는. 이해돼? 그러니까 얘는 당연히 얘는 나누기를 해줘야 되겠지. 그래서 얘는 이렇게 되고. 그러면 n 퍼뮤테이션 r은 뭐가 되냐고. n 퍼뮤테이션 r은 이렇게 된다고 그랬잖아. 뭐가 된다고? n 팩토리얼을 n-r 팩토리얼로 나눠주면 된다. 이렇게 우리가 배웠단 말이죠. 그런데 여기 또 이게 있어요. 그러니까 r 팩토리얼 이런 것이 되겠죠. 그러니까 n 컨비네이션 r은 n 팩토리얼을 n-r 팩토리얼 r 팩토리얼로 나눠주면 된다 이런 뜻입니다. 이게 바로 뭐냐? 조합이라는 거. 조합. 이 조합이란 말은 조금 이제 문제를 풀면서 조금 더 계속 이야기를 할 거예요. 왜냐면 이 정도로 이야기해서 너가 알면 네가 천재게? 그럴 리가 없어. 그래서 이 조합이라는 말은 조금 계속해서 이제 계속 설명을 할 겁니다. 단지 뭔 말하면 돼? 선택만 해서 그들에게 명칭을 부여하면 안 돼. 너가 1번, 너가 2번 이런 걸 부여하면 안 돼. 그러면 그게 뭐라고? 순열이 된다고. 순열. 그건 조합이 아니라고. 그러면 때문에 순열이 되는 거예요. 뭔 말하는지 이해돼요? 네. 자, 뭐 이렇게 되고 이것을 조금 더 한번 설명을 조금 더 한번 해볼까요? 설명을 조금 더 해줘야 될 게 좀 있어서. 설명 조금 더 한번 해볼게요. 자, a 더하기 b의 제곱이다. 여기 정리하면 뭐가 되죠? a 제곱 플러스 2ab 플러스 b의 제곱 이렇게 돼요. 이거 이해돼? 사실은 이 말의 뜻이 어떤 소리냐면 A, B 둘 중에 두 개를 선택하라 이런 소리야. 그러니까 A 선택할 수 있고 A, B 선택할 수 있고 B, B 이렇게 선택할 수 있다 이렇게 보는 거야. 그러면 A 선택해서 그걸 일렬로 나열을 한번 시켜봐봐. 몇 가지밖에 없어. 왜 어떻게 두 가지 새끼야? A를 나열하는데 어떻게 두 가지가 나와? A 나열하든 A 나열하든 뭐 똑같은 거지. 그러니까 그런 경우는 한 가지밖에 없다 이 말이야. 그러면 A, B를 나열하면 A, B, B의 이거는 어때? 똑같은 거잖아요. 그러니까 A하고 B를 선택해서 나열할 수 있는 방법은 A, B 나열할 수 있고 B, A 이렇게 나열할 수 있다 이 말이에요. 그런 경우가 두 가지가 있다 이런 소리예요. 다시 한 번 더. A 더하기 B의 삼성이라고 하는 거 생각을 해봐봐.
자, 이건 A, B 서로 다른 두 개에서 중복을 하라고 해서 세 개를 선택하라는 개념이야. 그럼 어떻게 우리가 선택을 해줘도 돼? A 이렇게 선택해도 돼. 무슨 말하는지 이해돼? A가 세 개가 선택이 돼도 괜찮다고. 그걸 나열할 수 있는 방법은 몇 가지밖에 없어. 그러니까 그게 A의 삼성이네. A 세 개 선택하는 걸 나열하는 방법 한 가지밖에 없다 이런 소리. 그 다음에 어떻게 우리가 선택해도 되냐? A 제곱 B 이렇게 선택해도 괜찮아. 이걸 나열을 한번 해봐봐. 응? A, B를 나열을 해보라고. 아니, 나열할 수 있는 경우가 몇 가지가 있냐? 아니, 어떻게 A, B를 나열하는 경우가 한 가지밖에 없어. A, B, A 세 가지가 있잖아, 이놈아. 아니, A, B를 선택을 해서 나열할 수 있는 경우가 몇 가지냐고. 얘를 나열을 한번 시켜봐봐. 아니, 이걸 나열하는 경우는 A가 있고, A, 이거 달라? 똑같은 거야. 선택을 한 것을 나열하는 방법인데. 그런 경우가 세 가지가 있다. 이런 소리야, 이게, 개념이. 그 다음에, 뭐 한다? 두 개를 중복을 하라 세 개를 선택하는 거라니까? 그러니까 뭐가 돼? A, B의 제곱. 이렇게 우리가 선택을 해낼 수가 있어. 이걸 나열할 수 있는 경우가 몇 가지냐고. 그래, 이게 세 가지라고, 세 가지. 그 다음에 뭐, B의 삼성을 나열할 수 있는 경우는 한 가지가 된다. 이런 것을 우리 뭐라 하냐면 수학에서 이항정리라고 그래. 이항이란 말은 이항이란 말은 항이 두 개인 것을 뭐 해보라? 정계를 해보라 이 말이에요. 정계를 해보라. 이걸 우리 이항정리라고 하는 거예요. 그러면 이 이항정리에 물론 여기 이제 뭐 A, B의 4성 이거 좀 뭐가 되겠어? A의 뭐가 돼? 4성 A의 3성 B 왜? 두 개에서 중복을 해서 네 개를 선택해야 되기 때문에 A 3개 B 하나 선택했다는 개념이야. 나열할 수 있는 경우 몇 가지냐고. 아니 어떻게 세 가지야? 네 가지지. 나열 못하는 거야? 어쩌는 거야? A 제곱 B 제곱 이거 나열할 수 있는 경우 몇 가지야? 무슨 소리야? A, B 이거 지금 나열한다는 거잖아. 그럼 뭐가 돼? A, B 뭐가 돼? A, B, A B, A, B A 그 다음 뭐가 돼? B, A 하나, 둘, 셋, 넷, 다섯, 여섯 이렇게 나오는 거예요. 무슨 말 하는지 이해돼요? 이게 이제 원래 아니 어쨌든 간에 뭐 이렇게 이게 어쩌다 이게 6가지가 나와요. 여기 뭐 4가지가 나오고 그 다음에 여기는 이제 한 가지가 나와요. 그런데 이것을 파스칼이라는 사람이 그냥 이걸 개수만을 써봤어요. 그래서 1차식의 개수는 1 이렇게 돼요. 2차식의 개수는요. 이건 그대로 내려오고 1, 두 개를 더하고 2, 1 그 다음에 이런 어떤 형태로 계속 취하더라고요. 1, 3, 1 그 다음에 뭐가 되냐고 여기는 1, 두 개 더하면 4, 6, 4, 1 이런 어떤 걸 계속 취하더라 이런 소리야. 그러니까 이제 뭘 이해할 수 있냐고 이항정리의 개수들을 다 구해낼 수가 있더라 이 말의 뜻이에요. 이건 몇 차식? 4차식일 때 개수 3차식일 때, 2차식일 때, 1차식일 때 개수 이런 어떤 형태로 쭉 나오더라 이런 소리예요. 이런 걸 뭐라고 이야기하냐면 파스칼의 원리 이렇게 이야기해요. 파스칼의 원리. 예, 파스칼이라는 사람은 인간은 생각하는 갈대다 이런 말을 했던 유명한 프랑스 철학자이자 뭐 수학자인데요. 팡세라는 책에 그런 글이 나와요. 그 책 나중에 이제 뭐 보시면 알겠는 어떤 팡세라는 책에 인간은 생각하는 갈대다. 우리 윤석열이 개새끼도 생각을 하는데 생각 자체가 독재 생각만 하고 자빠지는 거예요. 어떻게 하면 저 새끼들을 다 싹 쓸어버릴까? 근데 어쩌든 간에 이 사람의 어떤 생각은 되게 수학적인 생각을 해요. 그래서 이게 되게 이제 뭐 이 속에는 여러 가지 뭐가 숨어 있어요, 사실은. 근데 그 원리가 숨어 있는데 이 말의 뜻이 원래는 1 커뮤니케이션 제로
1 컨비네이션 1, 이게 2 컨비네이션 1, 2 컨비네이션 2, 2 컨비네이션 3, 2 컨비네이션 0, 2 컨비네이션 1, 2 컨비네이션 2 이런 뜻이에요 원래. 그러니까 서로 다른 세 개에서 아무것도 선택하지 않았다. 서로 다른 세 개 중에 하나를 선택했다. 세 개 중에 두 개를 선택했다. 세 개 중에서 뭐 한다? 세 개를 다 선택했다. 이런 어떤 개념인데 이 개념은 이제 나중에 한 번 더 이야기할 겁니다. 내가 지금 그러면 왜 내가 지금 이런 이야기를 지금 하고 있냐? 뭐 너가 잘 이해가 되지도 않는 이야기를 내가 지금 왜 하고 있냐? 그 이유가 있어서 그래요. 이거하고 이걸 더하면 얘가 돼요. 그러니까 얘가 n 컨비네이션 r이라고 한다면 그 위에 걸 보세요. 이거 숫자보다 작잖아요. 그러니까 n-1 컨비네이션 r-1 되는 거예요. 이건 n-1 컨비네이션 r이 되는 거예요. 그래서 쉽게 말하면 n 컨비네이션 r이라는 말의 뜻은요. 뭐가 된다고? n-1 컨비네이션 r-1 더하기 n-1 컨비네이션 r 이렇게 n 컨비네이션 r은 이렇게 구할 수 있다 이런 개념이에요. 이거 두 개로 더하면 얘가 된다니까. 얘가 n 컨비네이션 r이라고 얘가 n, 얘가 r이라고 생각해보라. 그럼 이건 n- 이 숫자 하나 더 작고 얘도 이 숫자도 얘보다 하나 작잖아요. 그 다음에 이건 이 숫자보다 하나 작고 이 숫자는 이 숫자하고 같잖아요. 그러니까 이렇게 되는 거예요. 이렇게. 이 결과가 이렇게 나오는 거예요. 이해돼요? 자, 다시 한번 이야기해볼까? n 컨비네이션 r은 아까 우리 어떻게 구한다고 했지? n 팩토리얼을 n-r 팩토리얼 r 팩토리얼 이렇게 내가 구한다고 가르쳤단 말이야. 그러면 내가 한번 물어볼까? n 컨비네이션 n-r은 뭐가 될까? n 컨비네이션 n-r은 뭐가 될까? 당연히 n 팩토리얼을 이거 빼기 이거 그러니까 r 팩토리얼 그 다음에 이거 뭐가 돼요? n-r 팩토리얼 그러다 보니까 이 값과 이 값이 어때요? 똑같잖아요. 그러니까 결론적으로 무슨 말이냐면 n 컨비네이션 r은 n 컨비네이션 n-r을 갖다 이야기를 하고 싶은 거야. 그러니까 10 컨비네이션 8은 뭐하고 똑같다는 소리야? 10 컨비네이션 2하고 똑같다 이런 소리야. 그러면 10 컨비네이션 2는 10 곱하기 9를 뭘로? 2 팩토리얼로 나눈 거거든요. 왜 그러냐면 이 10 컨비네이션 2라는 말의 뜻은 바로 뭐한다? 10 퍼뮤테이션 2를 2 팩토리얼로 나눈 거잖아요. 그러니까 10 퍼뮤테이션 2란 말이 10 곱하기 9 이런 뜻이니까 10 곱하기 9를 2 팩토리얼로 나눈 거예요. 그런데 이걸 구하려면 되게 어렵잖아요. 이걸로 구하면 되게 쉽잖아요. 그러니까 우리가 얘를 이렇게 고쳐서 문제를 푸는 거예요. 이해돼요? 물론 여기도 n 컨비네이션 n 컨비네이션 n은 얘는 1이 돼요. 그럼 얘는 뭐하고 똑같아? n 컨비네이션 제로하고 같아요. 왜냐하면 n 컨비네이션 n-n이니까 제로일 거 아니에요. 그러니까 이것도 다 1이라는 개념이에요. 수학에서. 그러니까 이것이 지금 이제 어디에 나오냐면 페이지 어디를 좀 봐볼까요? 페이지 152페이지로 봐보세요. 152페이지를 봐보시면 1번에 뭐 한다는 소리니? n 퍼뮤테이션 r을 r 팩토리얼로 나눈 게 n 컨비네이션 r이 된다. 그러니까 당연히 이것은 n 팩토리얼을 원래 n-r 팩토리얼로 나눈 게 n 퍼뮤테이션 r인데 그걸 r 팩토리얼만큼 또 나눠줘야 된다. 이런 뜻이라는 거예요. 그 다음에 2번을 보면 n 컨비네이션 제로는 1이 되고 n 컨비네이션 n은 1이 된다. 그 다음에 3번은 n 컨비네이션 r은 n 컨비네이션 n-r하고 같다. 내가 지금 증명을 해준 거고요. 4번은 n 컨비네이션 r은 n-1 컨비네이션 r 더하기 n-1 컨비네이션 r-1이 된다. 이거 지금 여기 설명을 해준 거잖아요. 그러니까 이 어떤 관계를 다 이해를 해야 돼요, 사실은. 그러니까 이것을 설명하려다 보니까 이 이야기를 내가 한 거예요. 뭔 말 하는지 이해돼요? 그냥 못했던 거 아는 게 그러면 물론 이제 증명도 이렇게 할 수 있지. 증명 어떻게 해주면 돼요? 이 왼쪽의 것은 n 팩토리얼을 뭐가 돼? r 팩토리얼. 그 다음에 n-r 팩토리얼로 나눈 것이다. 그 오른쪽에 이거 또 서로 해가지고 같은지 틀린지 보면 돼요, 사실은.
그러니까 이렇게 우리가 증명을 할 수도 있는데 어쩌든 간에 말은 그렇다 이런 소리예요. 뭔 말하는지 지금 말을 이해할 수 있겠습니까? 예. 그 다음에 이제 마지막으로 남는 것이 하나가 바로 이제 뭐냐? 바로 이제 분할과 분배라고 하는 게 있어요. 분할은 뭐냐면, 분할은 단지 나누어주는 것을 말해요. 그러니까 예를 들어서 6개가 있어. 6개를 1개, 2개, 3개로 나누어줘라. 뭐 나눌 수 있거든요. 또 6개 중에서 하나를 뽑으면 6 컨비네이션 1. 그리고 사건이 끝난 게 아니잖아. 얘도 나누고 얘도 해야 되잖아. 그럼 남은 게 이제 5개였을 거 아니니. 5개에서 여기는 몇 개를 뽑고 2개를 선택하고 그 다음에 여기는 뭐가 되겠어? 3개 중에서 3개를 선택하면 된다. 그래서 6개를 1, 2, 3으로 나누는 이것은 뭐라고 한다고? 분할을 하는 분할이지. 분할을 할 수 있는 경우가 이렇게 된다. 이렇게 이야기하는 거예요. 이해돼요? 그 다음에 우리가 그러면 뭐 이 3개로 나눈 다음에 그 3개를 A조, B조, C조라고 이름 명칭을 부여한다. 그 말은 얘가 A조가 될 수 있고 얘가 A조가 될 수 있고 얘가 A조가 될 수도 있고 그렇잖아. 그러니까 이제 뭘 해줘야 된다는 소리야. 여기다 곱하기 3팩을 해주면 비로소 분배가 되는 거예요. 이해돼요? 분할은 단지 나누는 거고 분배는 그네들한테 뭐 하는 거야? 명칭을 부여해 주는 거지. 너가 A조일래, 너가 B조 할래, 너가 C조 할래. 그런 어떤 개념이에요. 그러니까 뭐 한다? 나눠준 다음에 걔네한테 명칭을 부여하거나 순서를 부여했다. 이런 개념이면 분배가 됩니다. 그 다음에 이 분할을 할 때는 되게 조심해야 될 게 하나가 있어요. 뭐가 있냐? 예를 들어 A, B, C, D. 자, 이걸 두 개 조로 한번 나눠보자. 응? 두 명, 이렇게 두 명씩의 조를 한번 짜보자. 그러면 당연히 A, B, C, D가 될 수도 있고. 그 다음에 뭐가 돼? A, C, 뭐가 돼? B, D가 될 수도 있고. 그 다음에 A, D, 뭐가 되겠어? A, D, B, C가 될 수도 있고. 그 다음에 B, C, 뭐가 돼? A, D가 될 수도 있고. 그 다음에 뭐가 되겠어? B, D, 뭐가 돼? A, C가 될 수 있고. C, D, A, B가 될 수도 있겠지. 그런데 짜다 보니까 이놈과 이놈이 어떠더라? 똑같더라 이런 소리야. 너가 가조, 너가 나조 이렇게 명칭을 부여하지 않는 이상은 뭐 한다는 소리니? 분할을 했다라는 말은 이렇게 분할하든 이렇게 분할하든 이 결과는 똑같다 이런 개념이에요. 그러니까 이게 같은 것이 나올 수 있다라는 개념이거든요. 그러니까 이 4개를 두 개 조금 나눴다라는 말은 4 컨비네이션 2 컨비네이션 2 이렇게 되는데 그런데 똑같은 게 나오더라. 뭔 만큼? 이 같은 게 이게 똑같은 것이 이렇게 2개가 있으니까 바로 2 팩토리얼분의 1을 뭐한다? 곱하기 해줘야지만이 뭐가 되더라고. 두 개 조로 나누는 조짜기, 즉 분할을 제대로 한 것이다 이렇게 이야기하는 거예요. 예를 들어서 이 6명을 나 어떻게 분할할 수 있어? 조를 두 개 이렇게 조를 짤 수가 있어. 그러면 두 개 이렇게 조를 짰으면 어떻게 돼야 되냐? 6 컨비네이션 2 6명 중에 2개를 선택했다는 소리고 남은 4개 중에 2개를 선택했다는 소리고 남은 2개에서 2개를 선택했다는 개념이에요. 그럼 같은 게 몇 개가 나오냐? 이 똑같은 게 몇 개가 나오더라? 3개가 나오더라 이 말이야. 그러니까 얘는 뭐냐? 3팩토리얼분의 1을 곱하기를 해줘야 돼. 이렇게 되면 이제 뭐가 끝난 거야? 분할이 된 거야, 분할이. 그런데 너가 A조, 너가 B조, 너가 C조 할래? 아니면 너가 A조, 너가 B조, 너가 C조 할래? 이건 다른 거지. 왜냐면 이 속에 있는 사람이 서로 다르기 때문에. 그러니까 당연히 분배를 했다면 여기서 3팩토리얼을 당연히 해줘야 되지. 뭘 했다면? 그들에게 명칭을 부여했다면. 그러니까 이제 이 조를 짤 때 이 같은 게 예를 들어서 두 개 뭐 하나를 짰다. 뭐 5명을. 그럼 당연히 뭘로 해줘야 되겠어? 당연히 이럴 때는 어떻게 해야 되겠어? 5 컨비네이션 2, 3 컨비네이션 2, 1 컨비네이션 2 같은 게 여기 있잖아. 그러니까 2 팩토리얼은 이걸 곱하기 해줘야 돼. 이해돼요? 그런 다음에 얘를 나눈 조를 A조, B조, C조
뭐 이렇게 하겠다. 그러면 또 곱하기 3팩을 하면 되는 것이. 뭔 말하는지 이해됐어요? 그래서 이것을 우리는 뭐라고 이야기하냐면 바로 분배라는 말을 쓴다. 조를 짜서 뭐한다? 조했다. 명칭을 부여했다. 이것을 뭐라고 한다? 분배. 조만 짰다. 분한이라는 말을 쓴다. 뭔 말인지 이해됐습니까? 네. 자, 이제 나는 이론 설명은 다 했는데요. 이 이론 설명에 문제를 좀 풀어보셔야 돼요. 이게 문제를 전혀 안 풀잖아요. 이해를 할 수가 없어요, 전혀. 그래서 지금부터 151페이지, 153페이지 이 문제를 151, 153 문제를 풀어보셔야 됩니다. 그리고 나는 이제 저 유튜브를 너가 문제 푸는 동안에 너무 오랜 시간이 걸리니까 유튜브를 끌게. 이해됐죠? 그렇죠? 문제 한번 풀어보십시오.